ओल्ड प्लेयर ये 3 फ्री फायर के ओल्ड थीम सॉन्ग सुनते हैं तो उनके पानी आ जाते हैं आंखों से। नंबर फर्स्ट प्लेन बरमुंडा जो कि मनी हाइस्ट से था। Una mattina mi sono alzato, oh bella ciao bella ciao bella ciao ciao ciao। mattina mi sono alzato। नंबर 2 हैलोवीन इवेंट का ये वाला थीम सॉन्ग। ও এইটা বেস্ট এইটা। বাট কান্না তো আসতেছে না আমার এই সংগুলো শুনে। ও তো বললো যে চোখ দিয়ে নাকি পানি আসবে। ভাই ওল্ড কিছু যদি চলে না যায় তাহলে নিউ কিছু আসবে কিভাবে? तीसरे नंबर में ये वाला थीम सॉन्ग है। এটা যেন কোনটা? ও এটা আমার কাছে তো ভালো লাগতো না। সেকেন্ড এটা আমার কাছে সব থেকে বেশি ভালো লাগতো।